고혈압은 침묵의 살인자라고 불립니다. 증상이 없어 방치하기 쉽지만 합병증은 무섭게 찾아오죠. 구독과 좋아요 한 번이면 매일 당신의 건강을 살리는 평생 무료 주치의를 얻는 겁니다. 알아두면 정말 유용한 사실이 있습니다. 첫째, 혈압은 아침에 가장 높습니다. 그래서 뇌졸중이나 심근경색이 아침에 잘 생기죠. 둘째, 병원보다 집에서 재는 혈압이 더 정확합니다. 긴장 때문에 병원에서는 높게 나오는 경우가 많거든요. 셋째, 짠 음식은 혈압을 즉시 올립니다. 라면, 찌개 국물, 가공식품은 조심하세요. 대신 칼륨이 많은 바나나, 토마토, 시금치를 드시면 혈압이 내려갑니다. 넷째, 코골이나 수면 무호흡도 혈압을 올립니다. 그냥 단순한 코골이라고 방치하면 안 됩니다. 마지막으로 체중을 5kg만 줄여도 혈압이 뚝 떨어질 수 있습니다. 혈압은 조용히 올라가지만 관리만 잘해도 평생 건강하게 살 수 있습니다. 오늘부터 아침 혈압 체크, 그리고 나트륨 줄이기 꼭 실천해보세요.